주소입니다. 영화 헤어질 결심의 마지막 씬, 탕웨이가 찾았던 그 바닷가 촬영지인 부남 해수욕장에 가는 길입니다. 거리가 거의 한 300km 이상이 돼가지고 원래 계획으로는 오늘 도착하려고 했는데 아마 힘들 것 같습니다. 그래서 오늘은 근처 캠핑장에서 하룻밤을 보내고 내일 가려고 합니다. 지금 현재 이곳은 가는 길 중간에 있는 그 세제 터널 그 위에 있는 세제 옛길입니다. 이곳은 과거 세제 터널이 생기기 전에 사용하던 구도로인데 현재는 지금 통행 금지를 못하게 되어 있습니다. 그래서 지금 이 길로 쭉 내려가면은 이제 본 도로에 합류가 되는데 지금 여기가 끝까지 연결되는지 막혀 있는지는 모르겠습니다. 가다가 막혀 있으면은 다시 돌아와야 될 것 같습니다. 가을이 완연히 와 있습니다. 좋습니다. 제 바이크는 저기에 있고요. 이 길을 따라서 가겠도록 하겠습니다. 조금 전에 저 트럭 기사 사장님이 내려가는 길에 막혔는 거 물어봤는데 막힌 모양이네요. 사장님 지금 막혔습니까? 여기 오토바이는 갈 수 있을 것 같아요. 이게 차단기를 내려놨는데. 차단기 내려놨습니까? 네, 이제 그 건물도 있는데 근데 여기 저기 전세 폐기물 예. 폐기물 처리장 하려다가 지금 하고 있는 건지. 그것까지만 길이 내리고 그 다음부터는 차단기를 아예 못 가게 돼 있는 거네요. 알겠습니다. 고맙습니다. 라이딩 하시는 건가요? 예, 예. 어디서 오셨어요? 서울에서 왔습니다. 서울서 여기까지 오셨어요? 그럼 가야 되겠네. 예, 고맙습니다. 이게 무슨 폐기물 처리 공장을, 폐기물 처리 시설을 만든다고 차단기를 막아냈다고 하네요. 목적지에 도착했습니다. 약 300m 앞 목적지 주변입니다. 멀리 보이는 게 동해바다겠죠. 탕웨이가 계속 묻혀 있는지 모래사장에 아니면은 썰려 나갔는지 찾아보겠습니다.
영하에서 설해가 올라갔던 길은 바다 해변으로 가는 연결되는 도로는 여기였는데 실제로는 이 지금 뭐 공사 중이고 예, 이런 피스철이 끝나다 보니까 이런 잡다한 것들이 놓여 있습니다. 절 자체는 상대적으로 아담하고 고즈넉합니다.